అందరు గణపతి పెట్టుకుంటారు, మనం కూడా ఎంజాయ్ చేద్దాం. సరే పెడదాం మామ, మన వాళ్ళతో అడ్డకాడుకోదాం మరి. అవునరా, మనం అందరం గణపతి పెడదాం రా. ఇప్పుడు స్కూల్లో ఏం లేదు, ఎంజాయ్ చేద్దాం రా. మరి ఎట్లా? అవురా పెడదాం, మంచిగా ఎంజాయ్ చేద్దాం. సరే మరి ఏమంటారు? ఇదిగో వంత 500 పెట్టుకోండి ఎవరి దగ్గర. ఇదిగో నా వంత 500. నాతో లేవరా, రేపు ఇస్తాను. నాతో లేవరా రేపు నేను. సరే వీని వంత 500, వీని వంత 500. ఈ 10 రూపాయలు ఎవరు ఇస్తారు? అరే నువ్వేం చేద్దామన్నావు, నువ్వే వినాయకుని పెడదామన్నావు. నా పైసలు నేను రేపేస్తారా మరి? అరే అవునరా, మనం అందరం ఇంటికి చందా అడిగితే ఆ డబ్బులు మన ఖర్చుల కన్నా వస్తాయిరా. అవునరా, చందా వేసుకుందాం పర్రా. మంచిగా వాళ్ళు చందానా ఎడ పెడుతున్నారా? మన గల్లీలోనేనా? ఒకటే రోజులో మనం పెద్ద వినాయకుడినే పెడుతున్నాం. ఓవర్ యాక్షన్ చేయకరా, ఓవర్ యాక్షన్ చేయకరా. ఎంత నిండిందిరా నీ కింద? ఇంతో నిండింది. ఇంతగానం చేసిండ్రా చందా. అరే మీరు ఎంత పెద్దగా పెడుతుండ్రా? అరే మా తమ్ముడు రా అంటారే, నీకెందుకురా దెంగే బే దెంగే. ఏం రా దెంగే అంటున్నావు? సారీ అన్న, తప్ప నేను కొడితే చచ్చిపోతానా? అరే మామ, మీ అందరు వాళ్ళందరినీ చూసుకోరు, నేను నిన్ను చూసుకుంటా అని. సార్ ఏంటి సార్ అది? నాకు జానంత లేవు, నేను నిన్ను కొట్టాలా, నువ్వు నన్ను కొడతావు అంటున్నావు రా. నా జానంత ఉన్నావురా, నిన్ను కొడితే నువ్వు చచ్చిపోతావురా. గప్పు ఉండరా నువ్వు. తమ్మి మిమ్మల్ని కొట్టాలంటే మా మనసు ఒప్పుతలేదురా. ఇక మేము వెళ్ళిపోతున్నాం. అరే మనం గింతున్నాం రావులు, ఎంతుండ్రా ఇంకే పెయ్యి చింతపండు అయింది. మళ్ళీ చింతపండు చేపించుకుందాం ఆరా ఊరికే. అరే మమ్మల్ని కొట్టినట్లు కాదురా, మీకు దమ్ముంటే మాకన్నా పెద్ద గణపతి మీరు పెట్టుర్రా. మీకన్నా పెద్దదే పెడతాం రా, చూసుకుంది రేరా. మేము కూడా ఈ రోజు నుండి చందా వేస్తాం. మీరు పెడతారా, మీరు వినాయకుని పెడతాం రా మనం. వాళ్ళకన్నా ఇప్పుడు కట్టెలా అంటే ఇప్పుడు ఎలా మామ? ఇప్పుడు వెళ్ళి కొట్టుకోతాం పా మామ.
కొట్టుకొచ్చిన మన్ని కొట్టుకొచ్చిన గుడిసెక్కడి కట్టావు కదరా అవునరా గిన్నె ప్లేస్ బాగుంది గిన్నె కొడదాం అవురే బాగుంది అరే దిండు మామ కడవేంద్రా రోజు దొంగ నా కొడుకు మనం పని మొత్తం మోని చెప్తామన్నట్లు రాలేదు. అరే ఏమరా పని చేయకుండా ఈడుండవు నాతో పని చేపిస్తావా ఏంగా జర రాలా నేరు దారా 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 బాసు బాసు చేస్తాడు. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభా నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా. జయ జయ శుభకర వినాయక శ్రీకాణి పాకవర సిద్ధి వినాయక. జయ జయ శుభకర వినాయక శ్రీకాణి పాకవర సిద్ధి వినాయక. ఆ ఆ ఆ ఆ బాహుదా నదీ తీరములోన బావిలోన వెలసిన దేవ మహిలో జనులకు మహిమలు చాటి ఇహ పరముల నిడు మహానుభావ. ఇష్టమైనది వదిలిన నీ కడకి. అరే మనం అయితే వినాయకుని పెట్టినాం కదరా, వాళ్ళు మనకు ఛాలెంజ్ చేసిండ్రు, వాళ్ళు ఎంత పెద్ద వినాయకుని పెట్టిందో చూసుకుందాం పారు. అవునరా మరి ఫోన్ పారు మరి మేము మీ బింగో రోటీ బాయ్స్. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదే విధంగా సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న గంటను క్లిక్ చేయండి.